엄마 보여줄게 가지 많은 나무에 바람잘 날 없다 간에가 붙고 쓸개가 붙는다 간에 기별도 안간다 간이 고물만 자리다 간나무 밑에 누워서 홍식 기다린다 같은 값이면 올챙이도 올챙이도 생각 못한다 개통밭에 굴러도 이승이 좋다 개밥에 옳지 개천에서 걷기도 전에 개흘은 일꾼 밭고랑새 계란에도 고기는 씹어야 맛이요 고래싸움에 더진다 고생 끝에 고생을 고순도치도 개선식이 온다 제일 곱다고 한다 고양이 목에 고양이 앞에 쥐 고운 사람 미운 데였고 고운 데였다